今日教大家食蕉，今天教大家食 banana。幫條蕉剝皮，幫條蕉包皮。頂你個肺，香蕉都搞溏心嘅，頂你個肺，香蕉都搞溏心嘅。唔使驚，好在華姐有條鼻用。不用驚，華姐有條鼻用。將條蕉切開一片片，將條蕉撇開一片片。打3隻你屙嘅蛋黃，打3隻你屙嘅蛋黃。用筷子發勻，用筷子發勻。噴啲油煎，噴啲油淨。放低香蕉，放低banana。淋上雞蛋黃，淋上雞蛋黃。加芝麻，卡芝麻。用我嘅鐵砂掌捲埋，用我嘅鐵砂掌鋸埋，切成一嚿嚿，切成一嚿嚿，色香味十足，屎香味十足。快啲叫你化骨龍返嚟食蕉啦！